ผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้มีทุกวันพฤหัสตี้ 3 ของเดือน ในเวลา 4 โมงแม่แลงจ๋นเถิง 5 โมงแม่แลง ออกอากาศผ่านตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดพระบรมธาตุดอยสุเทพ ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศเป๋นเทปบันทึกเสียง ผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ถ้าเป๋นสถานีวิทยุของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะนั้นจะเป๋นเทปบันทึกเสียง แต่ว่าขณะนี้เวลานี้ก็คือเวลา 4 โมงเถิง 5 โมง ทุกวันพฤหัสตี้ 3 ของเดือน เป๋นรายการสด แล้วก็ท้ายรายการเนี้ย จะได้เปิดสายให้ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น สาธุชนท่านผู้ฟัง ธรรมะวันนี้ตี้จะเอามาอู้มาเอ่ยให้ท่านผู้ฟังตังหลายได้ฟัง เป๋นเรื่องของเจ็ดคุณสมบัติของผู้ที่มีความฉลาดทางด้านอารมณ์ ซึ่งหลายข้อสอดคล้องพ้องกั๋นนะ สอดคล้องต้องกั๋นกับหลักธรรมในทางพระพุทธศาสนา แล้วเฮาก็สามารถเอาไปปฏิบัติใจ๊ได้จริงในชีวิตประจำวัน นอกจากนั้นสมควรเอาไปปฏิบัติใจ๊ในสังคมตี้มันเป๋นปัญหา สังคมตี้มันยุ่งยะยุ่งยาบ สังคมตี้มันขาดศีลขาดธรรมอย่างอี้ อันนี้สมควรที่สุดตี้จะต้องใจ๊ในวันนี้ เฮาได้หันวิกฤตของบ้านเมืองท่านผู้ฟัง ในเรื่องของศีลธรรมของคนตี้มันเสื่อม เหตุปัจจัยตี้เป๋นอย่างนั้นก็เพราะว่าคนบ่เอาศีลบ่เอาธรรม คนบ่สนใจ๋ศีลบ่สนใจ๋ธรรม อยู่ไปกิ๋นไป อันอาตมามองลึกไปกว่านั้นท่านผู้ฟังว่า มันอาจจะเกิดจากทัศนคตินะ ความเข้าใจ๋ตี้มันผิด ตี้บอกว่าโลกก็อยู่ส่วนโลก ธรรมก็อยู่ส่วนธรรม บ่ยุ่งกั๋นนะ แต่ที่จริงแล้ว โลกกับธรรมเนี่ยมันไปด้วยกั๋นโลด ในลักษณะ โลกอุปถัมภ์ธรรม ธรรมค้ำจุนโลก เนี่ย โลกอุปถัมภ์ธรรม ธรรมค้ำจุนโลก มันเป๋นไปตวยกั๋นอย่างนั้น อ๋อ อันตะกี้ลืมบอกไปท่านผู้ฟัง นอกจากจะออกอากาศตางสถานีวิทยุ หลายคลื่นหลายสถานีแล้ว ยังมีก๋านออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหินโตย ท่านอาจารย์พระครูสมุ วิศวัตร วรกิจโจ ท่านรับผิดชอบอยู่ ต๋อนตะกี้ท่านส่งลิงก์ของรายการเข้ามาในช่องแชทของอาตมาภาพ ก็ปอได้หัน ตี้พระอาจารย์ส่งมา ก็กราบขอบพระคุณพระอาจารย์เป๋นอย่างยิ่งนะครับ อันมาต่อเรื่องของเฮาท่านผู้ฟัง เฮาหันเรื่องของก๋านฆ่าเนาะ เฮาหันเรื่องของก๋านฆ่าคนอื่นต๋าย เฮาหันเรื่องของก๋านฆ่าตั๋วเก่าต๋าย อันตี้ฆ่าคนอื่นต๋ายก็ด้วยเหตุของก๋านโกงกั๋นพ่องนะ เกิดจากความบ่เป๋นธรรม อยู่ในฐานของศีลห้าเนาะ นะ แล้วก็ส่วนนึ่งก็คือเรื่องของก๋านนอกใจ๋กั๋น ไปมีกิ๊กมีก๊อก คบแหมคนนึ่ง อยู่แล้วก็ไปคบแหมคนนึ่ง ทั้งหมดทั้งปวงเนี่ย มันเกิดจากฐานของคนตี้บ่เอาธรรมะมาเป๋นตั๋วตั้ง แต่แท้ที่จริงแล้วเนี่ย มันก็เกิดอย่างตี้อาตมาภาพบอก ก็คือเฮาแยกกั๋น โลกก็อยู่ส่วนโลก ธรรมก็อยู่ส่วนธรรม แต่หื้อถูกต้องเนี่ย ก็คือโลกอุปถัมภ์ธรรม ธรรมค้ำจุนโลก มันต้องเป๋นอย่างอี้นะท่านผู้ฟัง โลกอุปถัมภ์ธรรม ธรรมค้ำจุนโลก โลกจะอุปถัมภ์ธรรมอย่างใดอะ ก็อย่างตี้ว่าเนี่ย ศาสนา หรือว่าศาสนาพุทธเนี่ยมันมีองค์ประกอบอยู่สี่อย่างลอ ศาสนธรรม ศาสนวัตถุ ศาสนบุคคล นะ ศาสนธรรม ศาสนวัตถุ ศาสนบุคคล ขออภัย มีสามอย่าง หน้าตี้เฮาต่อศาสนธรรมคือศึกษา ปฏิบัติและเผยแผ่ศาสนธรรมกำสอน มีวิธีก๋านปฏิบัติต่อศาสนธรรม ศาสนวัตถุก็คือ เอาละ แป๋ง ตี้มันบ่มีก็แป๋ง ตี้มันลุก็ซ่อมนะ แต่ตั้งอยู่บนฐานของก๋านซ่อมก๋านแป๋งตี้บอกว่าเรียบง่ายประหยัดประโยชน์ มุ่งไปตี้ประโยชน์ของก๋านใจ๊งานมากกว่าความสวยงามอลังก๋าน แล้วสุดท้ายศาสนบุคคลก็คือตุ๊เจ้าพระสงฆ์ ก็ไปเกื้อกูลสนับสนุนหื้อเปิ้นได้ศึกษาและได้ปฏิบัติธรรม หื้อเปิ้นได้เผยแผ่ธรรมะ อันนี้เป๋นหน้าตี้ของเฮา นี่คือโลกอุปถัมภ์ธรรม เมื่อโลกอุปถัมภ์ธรรมอย่างอี้เนี่ย ธรรมก็จะก๊ำจุนโลก ก๊ำจุนอย่างแรกก็คือ ทำหื้อคนตี้ศึกษาและปฏิบัติธรรมนั้นมันมีธรรมะอยู่ในหัวใจ๋ พุทธเจ้าได้ตรัสชัดเจนว่า พระธรรมนั้นย่อมรักษาผู้ปฏิบัติไม่ให้ตกไปในที่ชั่ว ธัมโม หะเว รักขติ ธัมมจาริง นะ พระธรรมนั้นย่อมรักษาผู้ปฏิบัติไม่ให้ตกไปในที่ชั่ว ก็คือบ่หื้อไปประพฤติชั่ว แต่ตึงวันนี้ตี้มันยุ่งยะยุ่งหยาบ ฆ่ากั๋นต๋าย โกงกั๋นหยังกั๋น โอ้โห สารพัดสารเพ คนใจ๋ฮ้อนนักขึ้นนะ ถ้าอู้เป๋นภาษาวิชาก๋านสมัยใหม่ เปิ้นบอกว่าไม่มีความฉลาดทางด้านอารมณ์ เอะอะก็ใจ๊ก๋ำลังโลด บุบหูตีต๋า สมัยแต่ก่อนอันครูบาอาจ๋ารย์เปิ้นสอนท่านผู้ฟังว่า มนุษย์นั้นบ่ใจ้เป๋นสัตว์ตี้มีเขี้ยวเล็บอันแหลมคม บ่ได้มีเล็บเหมือนกับกรงเล็บหมี กรงเล็บเสือ บ่มีเขี้ยวตี้คมเหมือนเขี้ยวหมา เหมือนเขี้ยวเสือ เหมือนเขี้ยวสัตว์ตี้เปิ้นใจ๊เขี้ยวขบอะ นะ บ่ได้มีงา บ่ได้มีอันเขี้ยวเหมือนหมูป่าตี้มันคมหรอก เพราะฉะนั้นมนุษย์บ่เหมาะกับก๋านใจ๊ก๋ำลัง เปิ้นว่าอย่างนั้นนะ มนุษย์เหมาะสำหรับก๋านใจ๊เหตุใจ๊ผล แล้วก็มนุษย์เนี่ยมันสูงกว่าสัตว์เดรัจฉานตรงตี้ความมีเหตุมีผล ฮู้จักอะหยังควรทำ อะหยังบ่ควรทำ กาลเทศะต่างๆ อันนี้คือสิ่งตี้มีสำหรับมนุษย์ แล้วก็เป๋นสิ่งตี้ทำหื้อมนุษย์นั้นแตกต่างจากสัตว์เดรัจฉาน ท่านผู้ฟัง แต่เฮาผ่อตึงวันเนี้ย เอาอย่างใดเนี่ย มนุษย์ก็มีความใก้เคียงกับสัตว์เดรัจฉานไปกู้ครั้งกู้ครั้ง กู้เตื้อกู้เตื้อ เหมือนตี้หลวงพ่อพุทธทาสบอกไว้เลยว่า เมื่อสังคมเจริญก้าวหน้าด้วยวัตถุนักขึ้น คนจะบ่สนใจ๋ศีลใจ๋ธรรม เมื่อคนบ่สนใจ๋ศีลใจ๋ธรรมแล้ว ความเป๋นคนก็จะถดถอยลง เลวร้ายยิ่งกว่าสัตว์ใดๆ ตี้มีมาในโลก หลวงพ่อเปิ้นบอกว่าอย่างนั้น สมัยแต่ก่อนคนบ่าก่อนเปิ้นกั๋วเสือ เปิ้นกั๋วหมี นะ เฮาฟังธรรมมหาเตศน์มหาจาตุ กัณฑ์นั้นมัททีนะ กัณฑ์มัทรีหรือว่ามัทที ต๋อนตี้นางมัทรีจะกลับปิ๊กมาจากก๋านเซาะหาอาหาร เซาะหาลูกไม้หัวมันเอามาหื้อพระเวสสันดรแล้วก็ลูก ต๋อนตี้ปู่พราหมณ์เฒ่า อันมันจะมาเอากัณหาจารีไป ขอจากพระเวสสันดรไปเนี่ย เตวดาก็แป๋งร่างมาเป๋นเสือเป๋นหมีเกิดตาง บ่หื้อนางมัทรีไปหันหรือไปตันกับเหตุก๋ารณ์ในก๋านตี้อันปู่พราหมณ์เฒ่าชูชกมาขอกัณหาจารี แล้วก็พระเวสสันดรตานกัณหาจารีเป๋นตาน เสือหมี จ๊างม้า หมู่นี้มันมี โดยเฉพาะเสือหมีนะ มันมีความเป๋นสัตว์ตี้น่ากั๋ว คนสมัยแต่ก่อนเปิ้นกั๋วหมู่นี้นะ เพราะว่ามันเป๋นสัตว์ตี้มีเขี้ยวมีเล็บ สามารถทำร้ายเฮาได้โลด แต่บ่าเดี่ยวนี้คนนี่น่ากั๋วกว่าหมู่นี้ก่อน สัตว์หมู่นี้บ่าเดี่ยวนี้มีสีเล่ห์อย่างสักอย่าง ก็เสือจะดุปานใดก็อยู่ในกรงตี้สวนสัตว์ปู้นละบ่าเดี่ยวนี้ มันจะหายหมอกใดก็อยู่ปู้นน่ะ บางคนตี้ต่างประเทศ ตี้ประเทศดูไบปู้น เปิ้นเลี้ยงเสือ เลี้ยงสิงโตเป๋นสัตว์จ๋นบ่หื้อมันเชื่องอะ เอามาขี่เล่นก็มีว่ะ หันในอินเทอร์เน็ตนะ นั้นแสดงว่าสิ่งเหล่านี้บ่น่ากั๋วเต้าใดละ แต่สิ่งตี้น่ากั๋วก็คือใจ๋ของมนุษย์ตี้มันบ่มีคุณธรรม ใจ๋ของมนุษย์ตี้มันบ่มีศีลบ่มีธรรม ตึงวันนี้หัน แม่ฆ่าลูก ลูกฆ่าแม่ ปี้ฆ่าน้อง โกงกั๋นหยังกั๋น วุ่นวะวุ่นวายหลายเรื่องหลายอย่าง นอกอกนอกใจ๋กั๋น นี่คือภาวะตี้เฮาหันว่ามันเป๋นวิกฤตของโลกและสังคม มันเป๋นปัญหาของความเสื่อมทรามของศีลธรรม หลวงพ่อพุทธทาสอู้ไว้หันชัดเจนว่าศีลธรรมไม่กลับมา โลกาจะวินาศ เออ มันเป๋นอย่างนั้น ล่มสลายไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วก็ตะวานี่หันข่าว ตี้ไหนตังใดบ่ฮู้ แม่ญิงเอาละอ่อนไปขว้างไว้ในวัด ตุ๊เจ้ามาหันเข้าใส่ ตุ๊เจ้าก็พยายามจะเกลี้ยกล่อมว่า โยมเอามาขว้างอย่างใดเอาไปนะ ตึงบ่เอาไปนะ เอามาขว้าง โยมบ่กั๋วบาปกั๋วบุญหยังกะ บ่เอาบาป บ่มีบุญ บ่มี บ่เอาหยังสักอย่าง บ่บุญบ่บาปหยังละ นี่นะ เออ มันนำหื้อเฮาหันเถิงภาวะวิกฤตของโลกและสังคมตี้มันเป๋นอย่างอี้ นั่นแสดงว่าศีลธรรมของคนมันเสื่อมมันทราม คนบ่เอาศีลบ่เอาธรรม บ่เอาบุญเอาคุณ เอาแต่เรื่องบาปเรื่องอกุศล เรื่องความบ่ดีบ่งามทั้งหลายทั้งปวง เพราะนั้นด้วยเหตุอย่างอี้เนี่ย มันก็ทำหื้ออาชญากรรม ทำหื้อความเสื่อมศีลธรรมมันเกิดสูงขึ้น แต่ถ้าอู้เป๋นภาษาวิชาการ ณ วันนี้ก็คือ คนบ่มีความฉลาดทางด้านอารมณ์นั่นเอง อะหยังก็ใจ๊อารมณ์ในก๋านตัดสิน บ่ฉลาดในก๋านใจ๊อารมณ์ในเชิงบวกตี้มันเป๋นประโยชน์ ตี้มันเป๋นแหมด้านนึ่งเนาะ ด้านตี้มันเป๋นคุณน่ะ นะ ส่วนใหญ่ก็ใจ๊ด้านลบทั้งนั้นนะ เพราะฉะนั้นวันนี้ท่านผู้ฟัง อยากจะปาท่านผู้ฟังมาเฮียนฮู้เรื่องของเจ็ดคุณสมบัติของคนตี้มีความฉลาดทางด้านอารมณ์ มาอู้หื้อท่านผู้ฟังทั้งหลายได้ฟัง เฮาก็ถือโอกาสเนาะว่า เอ๊ะ เฮาเป๋นอย่างอั้นก่อฮะ อี้นะ เฮาถือโอกาสมาเช็คลิสต์ตั๋วเองว่า เออ แสดงว่าเฮานี่ก็บ่ได้มีความฉลาดทางด้านอารมณ์แล้วนี่ ถ้ามีความฉลาดทางด้านอารมณ์นี่ก็หมายถึงว่า เอ๊ะ เฮาก็บ่ได้เข้าถึงธรรมะ ซึ่งมันเป๋นเนื้อแท้ตั๋วแท้ของพระพุทธศาสนาเหมือนกั๋น อันโดยเฉพาะผู้สูงอายุ อย่าไปกึ๊ดว่าเฮาฟังวิทยุธรรมะตึงวัน เฮาไหว้พระสวดมนต์ เฮาไปวัดไปวาตึงวัน แล้วจะเป๋นคนตี้บ่เครียด เป๋นคนตี้มีความฉลาดทางด้านอารมณ์เนี่ย บ่แน่นะ เนาะ บางครั้งบางทีมันเยียะผิดฮ่อมผิดฮอย มันบ่ฮู้ ยกตั๋วอย่าง อย่างนักเรียนโฮงเฮียนผู้สูงอายุของตำบลสบปาดเนี่ย มีประมาณสัก 80 คน ท่านผู้ฟัง อาตมาภาพก็จัดมาใจ๊ได้ 3 ปี๋ละนะ ล่าสุดนี้เอาอาจ๋ารย์จากจุฬาลงกรณ์มหาวิทยาลัย ซึ่งเป๋นมหาวิทยาลัยระดับต้นๆ ของประเทศอะนะ อันดับ 1 อันดับ 2 เนี่ยนะ ถ้าอู้เถิงมหาวิทยาลัยตี้มีคุณภาพในก๋านศึกษาสูงเนี่ย เปิ้นก็จะอู้เถิงเรื่องของจุฬา ธรรมศาสตร์นี่ลอ อันสองสถาบันนี้มันเป๋นลีดเดอร์ ก็คือเป๋นผู้นำทางด้านก๋านศึกษา คุณภาพนี่บ่ต้องอู้เถิง ยกนิ้วหื้อนะ เยี่ยมตี้สุดอะ อยู่ในเกรด A ปู้นน่ะนะฮะ แล้วก็เอานักศึกษาของมหาวิทยาลัยราชภัฏลำปางมาตวยกั๋นเนี่ย เอาสองสถาบันนี้มาฮอมกั๋น เอามาไนศูนย์กั๋น เอามาเปาะกั๋น เอามารวมกั๋น เสร็จแล้วหื้ออันสองสถาบันก๋านศึกษานี่ก็คือจุฬาลงกรณ์มหาวิทยาลัยกับมหาวิทยาลัยราชภัฏลำปาง เอาทำแบบสอบถามเรื่องของสุขภาพจิต ก๋านตรวจเช็คสุขภาพจิตของผู้สูงอายุ เป๋นอย่าง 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 เป๋นอย่างนะ ไล่ไปเป๋นข้อ เป๋นข้อ เป๋นข้อ เนี่ย เป๋นอย่าง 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 เสร็จแล้วก็หื้อเปิ้นเอามาสอบถามผู้สูงอายุ มาประเมิน เป๋นราย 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 อันนี้เป๋นแบบสอบถามนะ อันนี้นึ่ง อันตี้สองก็ตรวจร่างก๋ายตวยหลายเรื่อง ตรวจแผวน้ำลายปู้นนะท่านผู้ฟัง ห้าม ก่อนตี้จะตรวจน้ำลายนี่คือห้ามตาลิปสติกอี้ลอ บ่ว่าจะเป๋นลิปมันหรือว่าลิปสี กิ๋นข้าวมาแล้วต้องบ้วนปากกั๋นอย่างเรียบร้อย หื้อมัน อันนี้ หื้อมันมีสารตี้มันอยู่ในน้ำลายออกมา เพื่อจะได้ฮู้ว่าระดับความเครียด ถ้าเช็คใจ๊หลักของวิทยาศาสตร์เช็คแล้วเนี่ย มันจะอยู่ในระดับไหน ปรากฏว่าท่านผู้ฟัง ระดับความเครียดของผู้สูงอายุนะ สูงมาก สูงจ๋นเป๋นตี้น่าวิตกกังวล นั่น เนี่ย อันนี้ขนาดคนเฒ่าคนเถิบอยู่กับวัดกับวา มาเฮียนโฮงเฮียนผู้สูงอายุนะ บ้างก็ไปวัดไปวา ประเพณีพิธีกรรมหยังก็ไป อยู่กับศีลกิ๋นกับธรรม ความเครียดยังสูงตี้สุดอะ กึ๊ดผ่อ แล้วไปนับประสาหยังกับคนทั่วไปตี้บ่เอาศีลเอาธรรม บ่เอาวัดเอาวาสักอย่าง บ่ยุ่งหยังกับเรื่องวัดเรื่องวา จะยุ่งเตื้อนึ่งก็ต่อเมื่อมีก๋านเป๋นก๋านต๋าย ไปตานขันข้าว นิมนต์ตุ๊เจ้ามาสวดศพ อันนั้น ตี้เหลือก็บ่ยุ่งหยังกับวัดกับวา อันนี้ขนาดคนวงในนะ โอ้ย ยังมีความเครียดสูงขึ้นนะ อัน แต่ท่านผู้ฟังตี้ฟังตางสถานีวิทยุนี้อยู่เนี่ย อาจจะบ่เถิงขั้นสูงเนาะ อาจจะมีพ่องเนี่ย อาตมาภาพเมื่อได้ยินได้หันอย่างนั้นก็บอกว่า เออ บ่ได้ละ ต้องจ้วยหื้อเปิ้นได้คลายความเครียดลง ตี้จริงมันก็มีหลักก๋านของมัน โดยเฉพาะพุทธศาสนาเนี่ย ศาสนาพุทธเป๋นศาสนาแห่งความสุขนะ หลวงพ่อพุทธทาสบอกว่าชาวพุทธนั้นมีสิทธิ์โง่นะ ชาวพุทธนั้นมีสิทธิ์จน แต่ชาวพุทธไม่มีสิทธิ์ทุกข์นะ ก็มีคนถามหลวงพ่อว่า เยียะหยังเป๋นอย่างนั้นครับ ก็พุทธศาสนาเป๋นศาสนาของความสุข เลยอย่าไปตุ๊กข์มันเยียะหยัง นี่เนาะ มันก็มีเทคนิค มีเคล็ดลับ มีวิธีก๋าน เมื่อเฮาตกได้นะ ถ้าเฮาปฏิบัติต๋ามหลักก๋านวิธีก๋านนั้น อันนี้น่าสนใจ๋ท่านผู้ฟัง ทีนี้เฮาลองมาดูอันนี้ก่อน เจ็ดคุณสมบัติของผู้ที่มีความฉลาดทางด้านอารมณ์ แล้วเฮาก็ลองประเมินตั๋วเก่าไปตวยว่า เฮานั้นมีความฉลาดทางด้านอารมณ์มอกใดเนาะ หรือขาดข้อไหนไป ข้อไหนมีแล้ว ข้อไหนต้องเพิ่ม อันทั้งหมดทั้งปวงเนี่ย มันมีอยู่เจ็ดข้อท่านผู้ฟัง ข้อตี้นึ่งเปิ้นบอกว่าคนตี้มีความฉลาดทางด้านอารมณ์เนี่ย เปิ้นจะเป๋นคนตี้บ่ใฝ่หาความสมบูรณ์แบบ เพราะเข้าใจ๋ว่าบ่มีอะหยังมันดี100% เออ บ่มีอะหยังสมบูรณ์ คือเยียะเถิงตี้สุดละ มันได้มอกใดก็มอกอั้นน่ะ คนก็เหมือนกั๋น มันจะหื้อมันดีหมดเสี้ยงตี้มันก็บ่ดี ของก็เหมือนกั๋นเนาะ ถ้าอู้เรื่องเนี้ยท่านผู้ฟังก็ทำหื้ออาตมากึ๊ดเถิงสุภาษิตจีนตี้เปิ้นบอกว่า อย่าเอาจุดดำมาบังหยกขาว นะ คนต้องก๋านหยกขาวเหรอ หยกขาวนี่คือต้องขาวหมด แต่เผอิญว่าหยกขาวนั้นมันมีจุดจุดนึ่งตี้มันดำอยู่หั้น เฮาก็มองข้ามไปเหีย มันจะหื้อเป๋น100%มันก็ยาก มันก็ยาก เพราะฉะนั้นเวลาเฮาคาดหวังอะหยัง ใค่หื้อมันเป๋นอย่างอั้น ใค่หื้อมันเป๋นอย่างอี้ มันออกมาต้องอย่างอี้ ต้องเป๊ะอี้เนาะ แต่มันเป๋นอย่างตี้เฮากึ๊ดไว้อะ เออ มันก็ต้องทำใจ๋ ต้องเข้าใจ๋ว่า เออ บ่มีอะหยังตี้มันสมบูรณ์แบบ เพราะฉะนั้นไม่ใฝ่หาความสมบูรณ์แบบ โดยเฉพาะคนนะ จะเอาความสมบูรณ์แบบกับคนนี่มันยากมากนะ เพราะคนมันมีขึ้นมีลงต๋ามสภาพจิต แต่ถ้าจะเป๋นคนตี้มีความมั่นคงทางจิต ก็คือเป๋นพระอรหันต์แล้ว นี่คาดหวังได้ เปิ้นบ่ขึ้นบ่ลงแล้ว เปิ้นเป๋นปกติ เรียบไป ซื่อไปนะ แต่ถ้าเป๋นคนเนี่ยมีขึ้นมีลงพ่อง คนธรรมดา อันแรกก็คือบ่ใฝ่หาความสมบูรณ์แบบ เข้าใจ๋ว่าทุกอย่างมันก็เป๋นเรื่องธรรมดา ก็รอรถอะ ปกติมันมา8 โมงนะ อย่ามาฮับเฮาอะ ไปหั้นไปนี่ แต่มันมา8 โมงสัก 10 นาที เฮาก็เข้าใจ๋มันพ่อง อย่าไปว่าหื้อมันมาเถิงวัน อย่างอาตมาภาพนี่กะ นำเณรนำวัดสวดมนต์ เถิงวันอะ ปกติเฮาก็ตี 5เริ่มลอ แต่บางต๋นมันก็มาขวายเนี่ย บางวันนะ บางต๋นมันก็บ่มาเนี่ย เฮาก็ เออ อย่าไปคาดหวังหื้อมันมา100% บางคนมันก็มีขึ้นมีลงพ่อง มันก็อิด บางเตื้อมันก็ขี้คร้าน บางเตื้อมันก็เมื่อย เป๋นธรรมดาเนี่ยนะ แต่ว่าอย่าไปคาดมัน นี่คือไม่ใฝ่หาความสมบูรณ์แบบนะ เพราะว่าอันบ่มีอะหยังบนโลกนี้ตี้มันสมบูรณ์แบบ100%นะ อันนี้คือคุณสมบัติของคนตี้มีความฉลาดทางด้านอารมณ์อย่างตี้นึ่งนะ อย่างตี้สองก็คือมีความเห็นอกเห็นใจ๋ เข้าใจ๋คนอื่น ฮู้จักเอาใจ๋เขามาใส่ใจ๋เฮา บ่เอาใจ๋ตั๋วเก่าเป๋นตั๋วตั้ง บ่เอาความคาดหวังของตั๋วเองไปคาดหวังกับใผนะ มีความเห็นอกเห็นใจ๋ มีความเข้าใจ๋เปิ้น อย่างกรณีตี้เฮาอยู่ตี้ทำงานเนี่ย แล้วเปิ้นหน้าบึ้งหน้าตึง เข้าตี้ทำงานมาแล้วถามว่า น้องเป๋นหยัง อย่ามายุ่งนะ ถ้าเปิ้นว่าอย่างนี้นะ อย่าไปมายุ่งนะ มายุ่งอย่างนั้นแหละ บ่ใจ้เรื่องสู เรื่องของข้า หน้าข้าจะใดจะงามบ่งาม จะดีบ่ดี มันเรื่องของข้า เนี่ย คือถ้าเฮาเป๋นคนตี้บ่เข้าอกเข้าใจ๋ บ่เห็นอกเห็นใจ๋เขาเนี่ย เฮาก็จะโขดแล้ว โอ้ อย่างใดเนี่ย เนี่ยนี่ อุตส่าห์อู้ดียังว่าดี อุตส่าห์หวังดีนะเนี่ย อุตส่าห์นี่นะ นี่นะ ยังมาว่าเฮาอยู่เนี่ยเนาะ ก๋ายเป๋นโขดไป แต่ถ้ามองในมุมนึ่ง มองในลักษณะของคนตี้มีความฉลาดทางด้านอารมณ์ เข้าใจ๋เปิ้น เฮาก็จะเข้าแบบ โอ้ เปิ้นอาจจะเครียดมา ปัญหาตี้บ้านอาจจะมีนักหนาจารี เอาละ เฮาบ่ต่อความยาวสาวความยืด บ่ทำหื้อความทุกข์ของเปิ้นเพิ่มขึ้น เห็นอกเห็นใจ๋เปิ้น อ้าว อะลุ่มอล่วยเปิ้น ก้อยๆ อู้ ก้อยๆ จ๋า ถึงแม้ว่าเปิ้นจะอู้กระทบกระแทก แดกดันจะใดก็ต๋าม บ่ใจ้ว่า สูอู้ได้ ข้าก็อู้ได้ก่ะ อู้แฮงเนี่ย สูด่าได้ ข้าก็ด่าได้ ตบได้แหมด้วยนะ ข้าเนี่ย บ่ใจ้ว่าด่าได้ธรรมดานะ ถ้าอย่างนี้นี่แสดงว่าไม่เป็นผู้ที่มีความฉลาดทางด้านอารมณ์นะ คนที่มีความฉลาดทางด้านอารมณ์นี่เปิ้นจะมีความเห็นอกเห็นใจ๋ เข้าใจ๋คนอื่น ฮู้จักเอาใจ๋เขามาใส่ใจ๋เฮา หันใจ๋เปิ้นพ่อง เข้าใจ๋เปิ้นพ่อง ว่าเปิ้นก็มีความตุ๊กข์ความลำบากในของเปิ้น บางคนนี่บ่ไปผ่อเหนือผ่อใต้ผ่อหยังสักอย่าง เอาแต่ ณ ปัจจุบันขณะนั้นว่า บ่ผ่อว่าเปิ้นเป๋นเหตุเป๋นปัจจัยจะใดมาขวายบ่มาขวาย พฤติกรรมก๋านกระทำมันอย่างใดถึงเป๋นอย่างนั้น เพราะเหตุอะหยัง บ่สนนะ ข้าจะเอาอย่างอี้ เอี่ย อันนี้คือก๋านบ่มีความเห็นอกเห็นใจ๋คนอื่นนะ อย่างขับรถขับลานี่เนาะ ไปต๋ามถนนหนตางเอี่ย บางคนมันขับซิ่ง บางคนมันขับเร็ว บางคนมันปาดหน้าปาดต๋า ถ้าอดได้ก็อด ทนได้ก็ทนนะ บ่จ๋ำเป๋นจะต้องไปแสดง เปิ้นฮ้องว่า ปฏิฆะ ความมีอัตตาตั๋วต๋น ข้านี่ก็บ่มีใผมาลบหลู่เกียรติได้นะ ก็มอกขับรถปาดหน้าปาดต๋า มันก็ป่อยมันไปเต๊อะ มันจะปาดเมื่อใดก็จ้างมัน มันก็ไปปะกั๋นแยกไฟแดงมันอยู่ดี ถ้ากึ๊ดอย่างอี้เนี่ย เฮาก็จะบ่มีความตุ๊กข์ นี่เป๋นคุณสมบัติของผู้ตี้มีความฉลาดทางด้านอารมณ์แหมอันนึ่งนะฮะ ก็คือมีความเห็นอกเห็นใจ๋ เข้าใจ๋คนอื่น ฮู้จักเอาใจ๋เขามาใส่ใจ๋เฮาเนาะ อันตี้สอง อันตี้สาม ท่านผู้ฟัง คุณสมบัติข้อตี้สามของผู้ตี้มีความฉลาดทางด้านอารมณ์ก็คือ มีความใฝ่ฮู้นะ มีความใฝ่ฮู้ ชอบเฮียนฮู้ ชอบสังเกต ชอบศึกษา ก๋านทำหื้อเกิดก๋านเฮียนฮู้เนี่ย มันจะมีองค์ประกอบอยู่หลายอย่างเนาะ หลายสูตรตวยนะ สูตรแรก สูตรของพระพุทธเจ้า ก๋านตี้จะเป๋นนักปราชญ์ เป๋นบัณฑิต เป๋นคนตี้มีความฮู้ได้เนี่ย มันต้องใจ๊คาถาหัวใจ๋เศรษฐีนะ ตี้พุทธเจ้าตรัสไว้ก็คือ อุอากาสะนะ อุ แปลว่า อุเนี่ยมาจากกำว่า อุฏฐานสัมปทา อ้าว บ่ใจ้ ขออภัยท่านผู้ฟัง บ่ใจ้อุอากาสะ นี่มันเป๋นหัวใจ๋เศรษฐีนะ แหมอันนึ่งคือหัวใจ๋บัณฑิต หัวใจ๋นักปราชญ์นะ ต้องสุจิปุริ ขออภัย ก๋านจะเป๋นคนตี้มีความฮู้ ก๋านจะเป๋นคนตี้มีความฉลาดได้ต้องมีสุจิปุริ สุเนี่ยมาจากกำว่าสุตตะ แปลว่าฟัง แสดงว่าเฮาต้องขยันฟัง ฟังในตี้นี้หมายเถิงขยันอ่านหนังสือตวย ขยันผ่อตวย แต่อย่างนี้มันเป๋นประโยชน์อะ เฮาจะต้องผ่อ ต้องฟัง ต้องเฮียนฮู้นะ มันนำมาซึ่งความฮู้ สุคือสุตตะนะ แปลว่าฟัง ขยันฟัง จิมาจากกำว่าจิตตะ แปลว่าขยันกึ๊ด ขยันวิเคราะห์ คนตี้เปิ้นประสบความสำเร็จ กับบ่ประสบความสำเร็จ มันมีเส้นแบ่งระหว่างคนสองจ๋ำพวกนี้อยู่ตี้ความกึ๊ด คนตี้บ่เจริญก้าวหน้านี่มันก็บ่กึ๊ด ก็อยู่ไปวันๆ อะ แต่คนตี้เปิ้นเจริญก้าวหน้า เปิ้นกึ๊ด เปิ้นวิเคราะห์ เปิ้นพิจารณาตลอดเวลา เพราะฉะนั้นได้ข้อมูลมา ศึกษาเฮียนฮู้มาแล้วต้องมาคบ มาคิด มาวิเคราะห์นะ เปิ้นฮ้องว่าจิตตะนะ คือความกึ๊ด ปุ มาจากกำว่าปุจฉา แปลว่าถาม บ่ฮู้ บ่เข้าใจ๋ก็ถามนะ ถามหื้อมันเข้าใจ๋ แล้วก็สุดท้าย ลิ มาจากกำว่าลิขิตนะ ลิขิตนี่แปลว่าก๋านขีดก๋านเขียนนะ สุจิปุริ ฟัง กึ๊ด ถาม เขียนนะ พุทธเจ้าตรัสชัดนะว่า สุจิปุริวินิมุตโต กถังโส ปัณฑิโต ภเว บุคคลที่ว่างเว้นจากการฟัง คิด ถาม เขียน จะเป็นบัณฑิต เป็นนักปราชญ์ เป็นผู้รู้ไม่ได้ เพราะฉะนั้นจะต้อง สุคือฟัง ฟังให้จริงดิ่งสู่จิต จิคือคิด คิดให้ซึ้งซึ่งคำสอน ปุคือถาม ทวนถามให้แน่นอน ลิคือเขียน เตือนไว้ก่อน เผื่อกันลืม อันนี้เป็นองค์ประกอบนึ่ง หรือว่าเป็นคุณสมบัตินึ่งของผู้ที่มีความฉลาดทางด้านอารมณ์ ก็คือมีความใฝ่รู้ ขยันฟัง ขยันคิด ขยันถาม ขยันเขียน อันนี้สูตรของพระพุทธเจ้า ตี้พระพุทธเจ้าใจ๊นะ ขยันฟัง ขยันคิด ขยันถาม ขยันเขียน สุจิปุริ ฟัง คิด ถาม เขียน แต่สูตรของอาตมาภาพแหมอันนึ่ง ท่านผู้ฟัง ก็คือหมั่นตั้งคำถาม เพียรหาคำตอบ ชอบสังเกตนะ หมั่นตั้งคำถาม เพียรหาคำตอบ ชอบสังเกต อันนี้เป็นคุณสมบัติ หรือเป็นองค์ประกอบของก๋านจะนำมาซึ่งความฮู้ เป็นวิธีก๋านนะ ตี้จะทำหื้อเกิดความฮู้ ก็หมั่นตั้งกำถาม เอ๊ะ นะ ต้องเอ๊ะมันๆ นะ เอ๊ะ ฮะ เนี่ยนะ มันเป๋นอะหยังฮะ มันเป๋นอย่างใดฮะ มันเถิงเป๋นอย่างอี้ฮะ เนี่ย หมั่นตั้งกำถามนะ เกิด ถ้าเป๋นภาษาอันวิชาก๋านเปิ้นฮ้องว่ามีเครื่องหมาย question mark อยู่ในอ่องออ คือต้องหมั่นตั้งกำถาม เอ๊ะ จะเยียะจะใดดีฮะ เอ๊ะ มันจะใดมันเป๋นอย่างอี้ฮะ เนี่ย หมั่นตั้งกำถาม เมื่อตั้งกำถามแล้ว ต้องเพียรหาคำตอบ ไปค้นคว้า เอ๊ะ ลองไปเซาะหาคำตอบเรื่องนี้ผ่อลอ ไปสอบ ไปถาม ไปผ่อ ไปค้น ไปปึ๊ด โอ้ เดี๋ยวนี้ง่าย ท่านผู้ฟัง ในก๋านจะค้นหาเรื่องของคำตอบนี่นะ ไปดูใน Google จบละ ไปเสิร์ชใน Google มันออกมาหมด กู้เรื่องกู้อย่าง วิธีก๋านนั้น วิธีก๋านนี้ มีมาหมด หมั่นตั้งกำถาม เพียรหาคำตอบ และอันนึ่งชอบสังเกต ต้องสังเกตสังกา ว่า เอ๊ะ อะหยังเป๋นไป จะใดไปมา นี่เนาะ สังเกตผ่อ มันเยียะหยังมาเป๋นอย่างอี้ เออ มาสังเกตหันว่ามันเป๋น มันเปลี่ยนแปลงไปอย่างอี้แหละ ก่อนหน้านั้นมันเป๋นอย่างนั้นนะ นี่คือ มีความใฝ่เรียนรู้ เป๋นคุณสมบัติข้อนึ่งในเจ็ดข้อของคนตี้มีความฉลาดทางด้านอารมณ์ สามข้อแล้วนะท่านผู้ฟัง ข้อแรกคือไม่ใฝ่หาความสมบูรณ์แบบ ข้อตี้สองคือมีความเห็นอกเห็นใจ ข้อตี้สามคือมีความใฝ่รู้ สามข้อ ทีนี้ข้อตี้สี่ท่านผู้ฟัง คุณสมบัติข้อตี้สี่ของคนตี้มีความฉลาดทางด้านอารมณ์ก็คือ ไม่กลัวการเปลี่ยนแปลงนะ ไม่กลัวการเปลี่ยนแปลง มนุษย์ทุกคนแสวงหาความมั่นคงนะ จะไปไหนเนี่ย เปิ้นตึงสอนลอ เตรียมน้ำก่อน เตรียมตั๋วก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง อี้ลอ คือต้องเตรียมตั๋วเหียก่อน จะไปไหนก็ต้องพกสตางค์ไปตวย เปื้ออะหยังตังหน้าเนี่ย ต้องเตรียมต้องพร้อม ความมั่นคงก็คือมีตี้อยู่ มีเงินเดือน มีรายได้ประจ๋ำ มนุษย์แสวงหาความสมบูรณ์ เปิ้นฮ้องว่าความมั่นคง แต่มนุษย์ก็ลืมไปว่าท่ามกลางความมั่นคงนั้น มันบ่มีอยู่จริง เพราะหยัง เพราะสิ่งทั้งหลายทั้งปวงบนโลกนี้นั้น มีก๋านเกิดขึ้นเป๋นธรรมดา มีก๋านตั้งอยู่เป๋นธรรมดา มีก๋านดับไปเป๋นธรรมดา ภาษาพระเรียกว่า อนิจจัง ไม่เที่ยง ทุกขัง ทนอยู่ในสภาพเดิมได้ยาก อนัตตา ไม่ใช่ตัว ไม่ใช่ตน ไม่สามารถบังคับบัญชาได้ เกิดขึ้น ตั้งอยู่ ดับไป นั่นแสดงว่าบ่มีอะหยังเลยตี้บ่เปลี่ยนแปลง คนก็กลัวก๋านเปลี่ยนแปลง ตี้จริงแล้วมันบ่จ๋ำเป๋นต้องกลัวมันแล้ว เหตุตี้บอกว่าบ่จ๋ำเป๋นต้องกลัวหยัง ก็เพราะว่าความเปลี่ยนแปลงมันเป๋นธรรมชาติ เป๋นสัจธรรม แล้วพุทธศาสนา หัวใจ๋ของพุทธศาสนาก็อยู่ตี้นี่ตวยนะ คือเข้าใจ๋ก๋านเปลี่ยนแปลง เห็นก๋านเปลี่ยนแปลง พุทธะแปลว่ารู้ หลายคนก็ถามว่า พุทธะซึ่งแปลว่ารู้เนี่ย รู้อะไร หลายคนก็ว่ารู้สะปะสะเปด อันตี้ฮู้ๆ เนี่ย ตี้ว่าพุทธะแปลว่ารู้เนี่ย ก็คือ รู้เห็นสิ่งทั้งหลายตามความเป็นจริง คือความเป็นจริงของโลกและชีวิต และอะหยังคือความเป็นจริงของโลกและชีวิตอ่ะ ก็นี่ไง สิ่งทั้งหลายทั้งปวงบนโลกนี้มีการเกิดขึ้นเป็นธรรมดา มีการตั้งอยู่เป็นธรรมดา และมีการดับไปเป็นธรรมดา อันนี้คือความจริง เพราะฉะนั้นไม่มีอะไรเลยที่ไม่เปลี่ยนแปลง เวลามันเปลี่ยนแปลงก็ เออ จ้างมันเต๊อะ เอกอะ เกิดขึ้น ตั้งอยู่ ดับไป นะ เดี๋ยวมันก็ผ่านไป เนี่ย เฮาต้องหันเปลี่ยนแปลง ก็เฮาก็ตึงเปลี่ยนละ เฮาสมัยละอ่อนกับบ่าเดี่ยวเนี่ยคนละคนน่ะ คนละคนน่ะ คนละอย่างกั๋น อาตมาภาพซ้ำฮ้ายซ้ำเปลี่ยนแปลง แต่ก่อนตั๋วผอมๆ บ่าเดี่ยวนี้ตุ้ยออก ตุ้ยออก แล้วหลายคนสมัยก็หนุ่มหล่อ เฒ่ามาห่มงาม อย่า สมัยข้าเป๋นสาวนะ ปู๊ด งามพิลี่พะล่อ บ่าเฒ่ามาโพด โต้ ผอมได้อี้นะ แล้วหมด อย่า กับมันเปลี่ยนแปลง อันนี้อู้เถิงลักษณะหยาบภายนอก แต่ภายในตี้มันเปลี่ยนตี้สุดคือใจ๋เฮา เมื่อเจ๊าเป๋นแหมอย่าง เมื่อตอนเป๋นแหมอย่าง เมื่อแลงแหมอย่างลอ เหมือนกับคนตี้เปิ้นว่าน่ะ เจ๊าเป๋นเตวดา เมื่อตอนเป๋นมนุษย์ เมื่อแลงเป๋นพรหม เมื่อคืนเป๋นมาร ใก้แจ้งเป๋นยักษ์ นี่คือไม่มีอะไรเลยที่ไม่เปลี่ยนแปลง เพราะฉะนั้นเข้าใจ๋มัน ยอมรับมัน นี่คือความฉลาดทางด้านอารมณ์ของคน เวลาหันหยังเปลี่ยนแปลง บ่เป๋นไปอย่างตี้เฮาคิด เฮาฟาด เฮาฝัน มันไม่เหมือนเดิมอีกต่อไปแล้ว อี้เนาะ เฮาก็เข้าใจ๋ว่า เออ เกิดขึ้น ตั้งอยู่ ดับไปได้ อนิจจัง ทุกขัง อนัตตา บ่มั่น บ่เตี้ยง เนี่ย นี่คือไม่กลัวการเปลี่ยนแปลง เป็นคุณสมบัติของคนที่มีความฉลาดทางด้านอารมณ์อย่างที่สี่นะฮะ ทีนี้คุณสมบัติของคนที่มีความฉลาดทางด้านอารมณ์ข้อที่ห้าก็คือ มีความคิดดีงาม มีความคิดดีงาม คือคิดในเชิงบวก ถ้าอู้เป๋นภาษาวิชาการนะวันนี้คือคิดเชิงบวก แต่ถ้าอู้เป๋นภาษาพุทธศาสนาคือสัมมาทิฏฐินั่นเอง มีสัมมาทิฏฐิ คือความคิดดีงามตี้มันเป๋นสัมมาทิฏฐิอะหยังก็คือ ทำดีได้ดี ทำชั่วได้ชั่ว นะ บ่ใจ้ว่า อันฟังกำธรรม กิ๋นน้ำพริกน้ำกับข้าว ฟังกำขี้เหล้า กิ๋นลาบกับข้าวตึงวัน นะ อันนี้เป๋นมิจฉาทิฏฐิ บาปมีจริง บุญมีจริง ทำดีได้ดี ทำชั่วได้ชั่ว กึ๊ดในเชิงบวก กึ๊ดในสิ่งตี้มันดีงาม มองโลกต๋ามความเป๋นจริง เข้าใจ๋โลกและชีวิต อะหยังก็ดี แม้แต่ปัญหาตี้เกิดขึ้นกับเฮา เออ ก็ดีเหมือนกั๋น เฮาก็จะได้ฮู้ เฮาก็จะได้แก้ เฮาก็จะได้ป้องกั๋น เนี่ย บ่มีใผเลยตี้บ่เป๋นปัญหา เนี่ย อันนี้คือมองโลกในแง่ดี มีความคิดดีงาม กึ๊ดบ่เบียดเบียนคนอื่น กึ๊ดเมตต๋า กึ๊ดเอ็นดูสงสารคนอื่น กึ๊ดบ่เอาของเปิ้นมาเป๋นของตั๋ว กึ๊ดบ่ไปเบียดเบียนเปิ้น บ่ไปทำร้ายเปิ้น บ่ไปโกงเปิ้น แต่ตึงวันความกึ๊ดอย่างอี้มันบ่ค่อยมีอะ ต่างคนก็ต่างจะเอาเข้าโอ่งตั๋วเก่าแถมบ่ปอ ไปจกของเปิ้นมา จะลุ จะจุ จะหลอก จะลวง จะใดก็ต๋าม เปิ้นจะฉิบจะหายก็จ้างมันเต๊อะ ขอหื้อข้าได้ ข้ามี ข้าเป๋น จะหื้อมันฉิบหายวายป่วง จะเป๋นจะต๋ายอย่างมัน ข้าต้องได้ นี่คือเป๋นความกึ๊ดตี้ไม่ดีไม่งาม ความกึ๊ดตี้ดีงามในตางพระพุทธศาสนาก็คือกึ๊ดอย่างแรก ถ้าอู้เถิงเรื่องเนี้ย ความกึ๊ดดีงามเนี่ย ก็เฮาสามารถย้อนไปในวันมาฆบูชา ตี้พระพุทธเจ้าได้ตรัสไว้ เถิงเรื่องบาปเว้น เน้นบุญ เลิกขุ่นใจเนี่ย สัพพะปาปัสสะอกรณัง การไม่ทำบาปทั้งปวง นะ กุศลสูปสัมปทา การทำกุศลให้ถึงพร้อม สจิตตปริโยทปนัง การทำจิตของตนให้ขาวรอบ สรุปออกมาเป๋นกำง่ายๆ สั้นๆ สามกำก็คือ บาปเว้น เน้นบุญ เลิกขุ่นใจ บาปเว้นก็คือ เว้นอกุศลกรรมบถ 10 เน้นบุญคือทำต๋ามกุศลกรรมบถ 10 เปิ้นว่าอย่างนั้นนะ อกุศลกรรมบถ 10 ตี้หื้อเว้น ตี้บ่หื้อเยียะก็มีอย่างกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กายกรรมสามคือการกระทำทางกายสามอย่าง ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม นะ ฆ่าสัตว์ เบียดเบียนเปิ้น ไปโกงเปิ้น ไปลักของเปิ้น ไปนอกอกนอกใจ๋กั๋น นี่คือกายกรรมสาม วจีกรรมสี่ก็คืองดเว้นจากการพูดปด พูดคำหยาบ พูดส่อเสียด พูดเพ้อเจ้อเหลวไหล ไม่เป็นความจริง เนี่ย มโนกรรมสามก็คือ ไม่คิดพยาบาทปองร้ายเขา บ่คิดเบียดเบียนเขา นะ อันอย่างนี้เป็นต้น ถ้าจะอู้เถิงเรื่องของความคิดดีงามนี่ก็คือ บ่คิดเบียดเบียนเปิ้น บ่คิดพยาบาทปองร้ายเปิ้น นะ คิดเอ็นดูเปิ้น คิดสงสารเปิ้น นี่คือความคิดดีงาม เป๋นคนตี้มีความฉลาดทางด้านอารมณ์นะ แต่ถ้าเฮาคิดอกุศลกับคนอื่น หันคนอื่น แล้วอยากจะเบียดเบียน อยากจะบ่กึ๊ดเป๋นมิตรกับเปิ้นอะ บ่ถูกต๋าเบ้ย นะ บ่เข้าต๋าแล้วคนนี้นะ บ่ถูกชะต๋านะ นะ อู้บ่ดีใส่เปิ้น คิดพยาบาทปองร้ายเปิ้น คิดเบียดเบียนเปิ้น นี่เป็นความคิดที่ไม่ดีไม่งาม แสดงว่าบ่ได้เป็นคนที่มีความฉลาดทางด้านอารมณ์ นะ ถ้าจะฉลาดทางด้านอารมณ์ได้ก็คือ คิดดี คิดไม่เบียดเบียน คิดไม่พยาบาท คิดไม่โลภ คิดบ่โลภ บ่มีความโลภ อย่างนี้เป็นต้น นี่คือความคิดดีงาม คุณสมบัติของคนที่มีความฉลาดทางด้านอารมณ์อย่างที่หกก็คือ ฮู้จักตั๋วเก่า ท่านผู้ฟัง คือฮู้จักว่าตั๋วเองเนี่ย เป๋นคนอย่างใด เยียะอะหยังได้ดี เยียะอะหยังได้บ่ดี บกพร่องตรงไหน ตี้จริงภาษาฝรั่งเปิ้นฮ้องว่า SWOT analysis เนาะ ต้องมาวิเคราะห์ตั๋วเก่า ภาษาพระเปิ้นฮ้องว่าต้องมาวิมังสา มาใคร่ครวญตั๋วเอง มาทบทวนตั๋วเก่าว่า เออ เฮาเป๋นคนขี้คร้านน่ะ เอ้า เฮาเป๋นคนปากบ่ดี นิสัยเฮาชอบเล่าขวัญเปิ้น เฮาเป๋นคนขี้โลภอะเนี่ย เฮาเป๋นคนขี้โขด ขี้มิ่ง เนี่ย คือฮู้ตั๋วเก่าอะ แล้วจะได้ป้องกั๋นนะ เพื่อบ่หื้อความตี้มันเป๋นจุดอ่อน จุดบกพร่องของเฮาเนี่ย มันไปทำลายเฮา และทำลายคนอื่น นอกจากนั้นเฮายังฮู้ว่าเฮามีจุดแข็งตรงไหน โอ้ เฮาเป๋นคนความจ๋ำดี เฮาเป๋นคนใจ๋ดี เฮาเป๋นคนหมั่น เฮาเป๋นคนว่าไปอย่างนั้นอย่างนี้ เฮาจะใจ๊สิ่งเหล่านี้หื้อเกิดประโยชน์กับชีวิตเฮาอย่างใด หื้อชีวิตรุ่งเรือง เพราะจุดแข็งเหล่านี้อย่างใด นะ ต้องผ่ออันไหนเป๋นจุดแข็ง อันไหนเป๋นจุดอ่อน อันไหนตี้เฮาเยียะได้ อันไหนตี้เฮาเยียะบ่ได้ อันไหนตี้เฮาชอบ อันไหนตี้เฮาบ่ชอบ นี่คือฮู้จักตั๋วเก่า ฮู้จักตั๋วเก่า เข้าใจ๋ตั๋วเก่า โดยเฉพาะนั้น อันไหนตี้มันเป๋นจุดตี้จะต้องพัฒนาจุดอ่อนของเฮา อันไหนเป๋นจุดแข็งจุดดีของเฮา ต้องฮู้เรื่องหมู่นี้ ถ้าเฮาบ่ฮู้คิงนะ ท่านผู้ฟัง คือบ่ฮู้ตั๋วเองเนี่ย เฮาก็จะไปเรื่อย แต่ถ้าคนฮู้ว่าเป๋นคนตี้กิ๋นเหล้าแล้วมันเพ้อนะ คนนั้นก็จะบ่กิ๋นละ เพราะเฮาเป๋นคนขี้หลง ขี้ลืม มันจะได้ป้องกั๋น อาตมาภาพนี่เป๋นคนขี้ลืม ลืม ก็เลยต้องเตรียมตั๋ว อย่างจะไปไหนนะ อย่างวันพูกนี่นะ จะไปประชุมตี้หั้นตี้นี่ จะไปกิจนิมนต์ตี้หั้นนี่ ต้องใจ๊ครัวหยังพ่อง เครื่องนอนหยัง เอามากองไว้ตี้หน้าปากประตู๋หั้นน่ะ กองไว้หั้น ตกพูกเมื่อเจ๊าตื่นมาปุ๊บ ก็อุ้มครัวตี้วางไว้หน้าประตู๋หั้นใส่ในรถไปได้เลย จะบ่ลืม แต่ถ้าหื้อมาจัดเซาะหาต๋อนนั้นนี่นะ เอาหยิบใส่อันนั้น ลืมเอาใส่อันนี้ ลืม ก็ไปเถิงตี้ เออ ลืมอันนั้น เออ ลืมอันนี้ แต่อันนี้บ่ลืม เพราะหยัง ฮู้จักตั๋วเก่าว่าเป๋นคนขี้ลืม ก็เลยจัดแจ๋งแต่งดาหื้อหมดหื้อเสี้ยงนะ อันนี้คือรู้จักตัวเอง เป๋นคุณสมบัติของผู้ที่มีความฉลาดทางด้านอารมณ์ อย่างที่หก อย่างสุดท้าย อย่างที่เจ็ด คุณสมบัติของคนที่มีความฉลาดทางด้านอารมณ์อย่างที่เจ็ดก็คือ ใช้ชีวิตอย่างพอดี ใช้ชีวิตอย่างพอดี บ่หื้อมันคึล้ำไป กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่ายนี่กะ จะไปกิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหียปอบ่ตันนะท่านผู้ฟัง เถิงวันนี้มันกิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหียปอบ่ตัน ฉิบหาย บ่ว่าเอาหน้าไว้ก่อน โอ้ ต้องแต่งตั๋วดี มีสร้อย มีรถ มีบ้าน มีปิ๊กมาบ้านนอนบ่หลับ นี่เบอะเบอเบินเบอหรอ อยู่ตูบนะ รถหรู แต่มันปอขี่ได้รถเก่า สมา บ่ใจ้รถหรู รถเก่าปอขี่ได้ โทรศัพท์บ่รุ่นใหม่ แต่ปอใจ๊ได้ บ่มีหนี้มีสิน โอ้ นี่สุขสบาย แต่มีหมดกู้อย่าง แต่โปดโต้ ใจ๊หนี้ใจ๊สินกั๋นปอบ่หวาดบ่ไหว นี่ก็บ่ใจ้ตี้ เพราะนั้นต้องใช้ชีวิตอย่างพอดีนะ กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่าย มันเป๋นอย่างนั้น อันความไม่พอใจจนเป็นคนเข็ญ พอและเป็นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในมิได้การ จงริอ่านแก้จนเป็นคนพอ ถ้าบ่ฮู้จักปอเมื่อใดก็บ่รวยสักเตื้อ มีเป๋นแสนล้านก็ยังว่าบ่รวยเตื้อ เพราะมันบ่ฮู้จักปอ นี่คือเจ็ดคุณสมบัติของคนที่มีความฉลาดทางด้านอารมณ์ เอามาอู้หื้อท่านผู้ฟังได้ฟังในวันนี้ รายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ปกติรายการนี้ออกอากาศทุกวัน